ธรรมะเข้าไปให้ถึงภายในบ้าน โรงเรียน องค์กรต่างๆ ให้มากที่สุด การใช้สื่อจะทำให้ผ่อนแรงและประหยัดทั้งคนและเวลา เทศนาผ่านสื่อเพียงคนเดียวเสมือนเราเนรมิตนักเผยแผ่ได้เป็นหมื่นเป็นแสน นักเผยแผ่นั้น นอกจากอบรมตามหลักสูตรธรรมดาเพื่อให้ได้วุฒิบัตรรับรองแล้ว พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สามารถฝึกขึ้นมาได้ สามิ กราบ สุปฏิปันโน ภะคะวะโต เอาธรรมะในทางพระพุทธศาสนามาบรรยาย หื้อปี้น้องญาติโยมตังหลายได้ฟัง ก่อนตี้จะฟังนั้น ขอเมตต๋า เอ็นดู กรุณากับป้อแม่ปี้น้องตังหลาย คือว่าสัญญา นึ่ง ถ้าบ่เถิง 6 โมงเกิ่ง 6 โมง 30 นาที ฟั่งโทรศัพท์มาหาตุ๊ลุงเต๊อะเน่อ เพราะว่าตางวัดฝายหิน เปิ้นจะได้อัดเอากำสอนไว้ แจกจ่ายหื้อแก่ผู้สนใจ๋ธรรมทั่วไปได้ไปฟัง นี่ นึ่ง ฟั่งโทรศัพท์มาหาตุ๊ลุงเตื้อ ถ้าตุ๊ลุงบอกเมื่อใด ก้อยโทรมาหาเมื่ออั้นเน่อ ฟังกำกั๋นพ่องเน่อ สอง เรื่องก๋านบ้านก๋านเมือง ก็บ่ต้องถาม สาม เรื่องส่วนตั๋ว ส่วนตั๋วก็บ่ต้องถาม ถ้าถามเป๋นธรรมะธัมโมนี่ก็จะตอบหื้อฟัง บ่าเดี่ยวนี้ จะได้นำเอากำบ่าเก่า มาเสนอหื้อปี้น้องตังหลายฟัง เฮาก็เกยได้ยินละ ใผเกยได้ยินละ แล้วตุ๊ลุงจะได้อธิบายหื้อฟังว่า เป๋นจานั้นจานั้น โบราณเปิ้นว่า กิ่วปูกิ่วดอยนี่ผ่อหัน กิ่วคนนี่ผ่อบ่หัน กิ่วปูกิ่วดอยนี่ผ่อหัน กิ่วคนนี่ใผผ่อบ่หัน กำว่าปูก็ภาษาไทยว่าภูนั่นเอง อย่างภูกระดึง คือภูเขา ดอยนี่ก็คือภูเขา สะเดา สะเดียม กระเทียม หอมขาว กะเพรา ก้อมก้อ มะละกอ บ่าก๊วยเต๊ด ผักกระเฉด ผักหนอง ฟักทอง บ่าฟักแก้ว เขี้ยวคือฟัน ขันสลุง กระบุงคือเปียด เกียดนี่แป๋ว่าจัง ตังนี่แป๋ว่ายอง มองนี่แป๋ว่าผ่อ รูปหล่อก็คือรูปงาม ตามก็คือตวย ขโมยคือโจร ตะโกนคือฮ้อง อี่น้องคือเด็ก เล็กก็น้อย คอยก็ถ้า ฟากหน้าก็ฟากโน้น โดนตี๋ก็โดนบุบ ยุบก็ว่าจับ มิยับก็ตะไกร อะไรก็อะหยัง ถังก็น้ำพุ อู้ก็ว่าคุย มุยก็ว่าขวาน นานก็ว่าเกิน เมินก็ว่าล้ำ ลำก็ว่าอร่อย อีกน้อยก็อีกน้อยเดียว อีกหน่อยก็แถมน้อยเดียว เกือบแผวเกือบถึง ซึ่งตึงนี่แป๋เอาคนเดียวใผคนเดียวมันเน่อ เนี่ย ดอยก็คือภูเขา ภูก็คือปู ปูดอยนั่นเอง ภูกระดึงคือดอยกระดึง เพราะฉะนั้นกิ่วดอยนี่เฮาผ่อมันหัน แต่กิ่วคนเฮาเนี่ยผ่อบ่หัน มันจะกิ่วเมื่อใดบ่ฮู้ เตื้อเฮาหันว่ามั่งมีศรีสุข มันบ่เสมอต้นเสมอป๋าย เอาเข้าเข้า กิ่วไปเคาะเลาะไปเหียแล้ว เกยเป๋นลูกจ้างเปิ้น เป๋นเข้าเป๋นเข้า เปิ้นเอาลูกสาวหื้อ กลับเป๋นป้อเลี้ยงเหียก็มี เกยเป๋นป้อเลี้ยง กลับเป๋นคนตุ๊กข์คนยากก็มี เกยเป๋นครูบาอาจ๋ารย์ สอนคนมาค่อยบ้านค่อยเมือง เมื่อลูนมาตกเป๋นคนขี้เหล้าเมายาไปก็มี เกยเป๋นตุ๊เจ้า มีคนกราบคนไหว้เคารพสักการะปู๋จา สิกออกไปเหี้ยหายยาหยาดก็มี เพราะฉะนั้นตั๋วนี้อยู่ในธรรมะตี้เรียกว่าอย่าไปประมาท อย่าไปลาสา เฮาว่าเฮาฮู้เฮาหลวก จะไปแอ๊กท่าเบ่งท่าล้ำไป สักวันเฮาอาจจะล้มจะจ๋ม มันบ่มีคนจ้วยเหลือเฮา ตะเลิงมันมั่งมีศรีสุข ตะเลิงมันดี แฮกท่าแฮกตางเหีย บ่มีคนจ้วย ตางตี้ดีตี้สุดคืออยู่อย่างเสมอต้นเสมอป๋าย มีปี้มีน้องก็ไปมาหาสู่กั๋น มีเปื้อนมีฝูงก็ไปมาหาสู่กั๋น จะตุ๊กข์จะยากลำบากลำบน เฮาก็ไปหาอยู่ เป๋นเปื้อนเป๋นป๊องกั๋นอยู่ เสมอต้นเสมอป๋าย อย่าไปได้ดิบได้ดีแล้ว ก๋ายขึ้นก๋ายล่อง แฮกท่าแฮกตาง อันนี้มันผิดในหลักของธรรมชาติ ดอยกิ่ว ภูกิ่วดอยเฮาหัน กิ่วนี่ก็คือมันแคบลง แคบ คนนี่ใผผ่อบ่หัน ป่อยมันแหอยู่หั้นเต๊อะ นกจักต๋าย ด้วงอยู่ยังไม้ ต๋านกยังหัน จักต๋ายสักวันเปื้อนกบ่แฮ่ เปิ้นว่าอั้น อันเนี้ยกำโบราณเปิ้นว่าจาอี้ เพราะฉะนั้นขอหื้อปี้น้องตังหลายอย่าไปประมาท อย่าไปลาสา หื้อเสมอต้นเสมอป๋าย ตังเก๊าฮักเต้าใด ตังป๋ายก็ฮักเต้าอั้น อยู่กับป้อแม่ปี้น้อง อยู่กับศรัทธาตายก อยู่เสมอต้นเสมอป๋าย เป๋นป้อหลวง เป๋นแก่บ้าน เป๋นแคว่น ก็ฮักจาวบ้านเสมอต้นเสมอป๋าย ทำงานเป๋นข้าราชก๋านบ้านเมืองก็เสมอต้นเสมอป๋าย หมู่นี้เป๋นต้น อันนี้นำมาเสนอหื้อปี้น้อง ปี้ป้าน้าอา ตี้ฟังตุ๊ลุงวันนี้ได้ฮับทราบเหมือนกั๋นกู้คู่กู้คน แล้วต่อไปนี้จะได้นำเอาศาสนธรรมกำสั่งสอนในตางพระพุทธศาสนา มันจริงๆ เต๊อะ เพราะว่าตุ๊ลุงไปอ่านไปปะเข้าใส่ หันแล้ว เป๋นดีใค่นำมาเสนอ หื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะได้เกียมตั๋วไว้ บ่ได้ประมาท ได้ฮู้แล้ว ได้ยินแล้ว ได้อ่านแล้ว ได้หันแล้ว ได้ศึกษาแล้ว ก็นำมาเผยแพร่ เพราะว่าหลายคนเกยโทรศัพท์มาหาตุ๊ลุงว่า โอ้ ตุ๊ลุงนี่อู้หยังถูกกู้กำกู้กำ ก็มันเอากำตี้ถูกมาอู้กั๋น แล้วเฮาได้ยินแล้วก็พึงจดจ๋ำไว้ แล้วจะได้เอาสอนลูกเฮา สอนหลานเฮา เป๋นครูบาอาจ๋ารย์ก็ได้สอนลูกศิษย์ลูกหาไปแถม นี่เป๋นต้น วันนี้จะเอากำว่า ลักษณะคนตี้ต๋ายทั้งเป๋น คนตี้ต๋ายทั้งเป๋น คือยังบ่ต๋ายเตื้อ เหมือนกับต๋ายไปแล้ว จะเป๋นอย่างอี้ ลักษณะของคนตี้ต๋ายทั้งเป๋น จะเป๋นอย่างอี้ คือบ่มีจื้อ บ่มีเสียง บ่มีใผเคารพนับถือ บ่มีใผใจ๊ บ่มีใผสอยนั่นน่ะ คือเหมือนบ่ต๋ายก็เหมือนต๋ายไปแล้ว มีห้าอย่าง ฟังเน่อ จดเอาไว้ก็ได้ ตุ๊ลุงจะเล่าหื้อฟัง นึ่ง คนมีตุ๊กข์ คนมีความตุ๊กข์นี่นา สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้มีสิน ห้า คนฮับใจ๊เปิ้นตลอดชีพตลอดชีวิต นึ่ง คนมีความตุ๊กข์ สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้มีสิน ห้า คนฮับใจ๊ตลอดชีพหรือตลอดชีวิต ห้าคนเนี่ย เปิ้นว่าเหมือนกับต๋ายทั้งเป๋น ฟังแถมกำเน่อ นึ่ง คนมีความตุ๊กข์ สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้มีสินนั่นนะ ห้า คนฮับใจ๊ตลอดชีวิต ตลอดชีพ ห้าคนเนี่ยจ๋ำไว้เน่อ แต่ถ้ากำตุ๊ลุงจะปิ๊กมาถาม แล้วจะขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายหื้อฟัง มันหมายความว่าจาใด นึ่ง คนมีความตุ๊กข์นี่ หาความสุขบานหวานใจ๋บ่ได้ บ่มีใผมาเปิ้ง เปิ้งใผก็บ่ได้ ตุ๊กข์ตลอดจาติ กำว่าตุ๊กข์ตั๋วนี้คือตุ๊กข์ตางใจ๋ มีอะหยังก็บ่เหมือนใจ๋ ใค่ได้ผัว ได้ผัวแล้วก็บ่เหมือนใจ๋ ใค่ได้เมีย ได้แล้วก็บ่เหมือนใจ๋ ใค่ได้ลูก มีลูกแล้วก็บ่เหมือนใจ๋ ใค่ได้รถ มีรถก็บ่เหมือนใจ๋ ใค่ได้บ้าน มีบ้านก็บ่เหมือนใจ๋ ใค่กิ๋นอะหยัง ได้กิ๋นแล้วก็บ่เหมือนใจ๋ ตุ๊กข์ตลอดจาติ บ่มีความสุขบานหวานใจ๋ตวยเปิ้น เปิ้นมีเทศกาลในบ้านในจอง เอาง่ายๆ ว่า งานบวชกา งานเป๊กกา ต๋ายเป๋นเหม็นเน่ากา งานปอยหลวงกา บ่จ้วยบ่เติมใผ ถ้าเยียะสวนก็ไปสวนเหีย ตุ๊กตลอดจาติ ถ้าก๊าขายก็ขายครัวเหีย ใผจะต๋ายเป๋นเหม็นเน่า บ่มีความสุข อันเนี้ยเปิ้นฮ้องว่าคนมีความตุ๊กข์ เหมือนกับต๋ายทั้งเป๋น บ่มีจื้อ บ่มีเสียง บ่มีใผเคารพนับถือ ยังบ่ปอก็มีก้าคนจังแถมต่างหาก อันนี้เปิ้นฮ้องกั๋นว่าต๋ายทั้งเป๋น บ่มีใผถามหาจ๋าข้าว จ๋ำไว้เน่อ อันนี้คนมีความตุ๊กข์ คนมีความตุ๊กข์ ตุ๊กข์ ตุ๊กข์ตลอดเวลา ใผเยียะหยังตี้ไหนก็ตุ๊กข์ใจ๋ตั๋วเก่า หาความสุขบานหวานใจ๋บ่ได้ มีอะหยังก็เหมือนกับบ่มี มีลูกก็เหมือนกับบ่มี ยังบ่ปอใจ๋เตื้อ มีอันนั้นใดก็บ่ปอใจ๋เตื้อ อันนี้คือความตุ๊กข์ บ่ปอใจ๋ มาเป๋นตุ๊เจ้าก็ยังบ่ปอใจ๋ เป๋นตุ๊เจ้า เป๋นพระเป๋นเณรเตื้อ ตุ๊กข์อยู่ อันเนี้ยคือต๋ายทั้งเป๋น จะอธิบายหื้อฟัง ข้อนึ่ง สอง คนมีโรคภัยไข้เจ็บ อันนี้ก็อย่างเดียวกั๋น ต๋ายทั้งเป๋น หมดเลย หมดเปื้อน หมดฝูง หมดคนเคารพนับถือ ตุ๊ลุงนำมาอู้นี่ก็เพราะว่าฮู้ตั๋วเองว่าเป๋นโรคภัยไข้เจ็บ เมื่อแต่ก่อนยังหนุ่มยังก๋ำนี่ โอ้ ไปตางใดก็มีคนเอิ้นเซ้า เซ้า มีอะหยังก็เอามาส่งมาว่าหื้อกั๋น ก็เดี๋ยวนี้เป๋นโรคภัยไข้เจ็บแล้ว ใผบ่ใค่มาเยี่ยมมาใจ๋ละ นะ ตุ๊ลุงตึงว่า บางคนว่าไปไหนมาไหนใค่มาแว่หาตุ๊ลุง บ่ใค่หื้อมาแว่ เพราะหันตั๋วแล้วมาจ๋างใจ๋ เกือบคล้ายๆ กับว่าหมดหวังไอ้เต๊อะ เปิ้งหยังบ่ได้ละ เมื่อเฮายังตุ้ยปีดีงามอยู่ มีคนมาเปิ้งปะอาศัยได้ อุ่นใจ๋อยู่ พอเป๋นโรคภัยไข้เจ็บประจ๋ำตั๋วนี่ ใผมาหันแล้ว มันบ่มีตี้อุ่นใจ๋หยังแล้ว เพราะว่าความต๋ายเข้ามาเบียดมาเบียน คนเป๋นโรคภัยไข้เจ็บนี่บ่มีโอกาสตี้จะไปจ้วยไปเหลือใผนักหนาปาป้าน ถ้าหากว่าคนตี้ยังฮู้อยู่ ยังเคารพนับถืออยู่ เป๋นสัปปุริสะ เป๋นคนดีคนงามก็มี บ่ใจ้ว่าละเหียปะตกปะเสี้ยง ส่วนมากนี่คนบ่ใค่ม่วนใจ๋ละ ไปหันเป๋นพยาธิ ก่อนตุ้ยบ่าเดี่ยวนี้ผอม คนเป๋นพยาธิทั่วๆ ไปก็เหมือนกั๋น เหมือนกับต๋ายตึงเป๋น บ่ใค่มีคนมาใก้มาก๋าย ถ้ายิ่งเป๋นคนบ่มีทรัพย์สมบัติแถมซ้ำฮ้าย ใผบ่มาใก้มาก๋ายละ เพราะว่าขอนมันบ่มีเห็ด บ่มีใผมาเยี่ยมมาใจ๋แล้ว หมดหวัง หมดอาลัยต๋ายอยาก เกยมาเปิ้งปะอาศัยก็บ่เปิ้งปะอาศัยแล้ว คือหมดความหวังนะไอ้เต๊อะ คนมีโรคภัยไข้เจ็บเนี่ย เหมือนกับต๋ายตึงเป๋น อยู่อย่างโดดเดี่ยว แต่ถ้ายังมีผู้ฮู้ผู้หลวกผู้ฉลาด ก็ยังมาอุปถัมภ์อุปถากอยู่ก็มี หื้อจ๋ำไว้เน่อ เพราะฉะนั้นเมื่อใผเจ็บเป๋นเย็นอุ่นอะหยัง หื้อทำใจ๋ได้แล้ว เหมือนกับเฮาต๋ายตึงเป๋น ถ้าเฮายังกึ๊ดอย่างอื่นอยู่ เฮาจะได้ตุ๊กข์ กึ๊ดว่าแต่ก่อนมีคนมาหา บ่าเดี่ยวบ่มีมาหา จะตุ๊กข์ใจ๋ลงไป เฮาบอกหื้อตั๋วเก่าว่า บ่าเดี่ยวเนี้ยเขาบ่มีความหวังหยังกับเฮาแล้ว อย่างอี้เป๋นต้น ลูกเต้าหลานเหลนก็บ่มาใก้มาก๋ายละ เขาบ่หวังหยังเฮาละ ก็คือกึ๊ดว่าอย่างอี้ แล้วก็เฮาก็หมดความตุ๊กข์ใจ๋ บ่ต้องต๋ายละ อี้เต๊อะ สาม คนโง่เขลา คนโง่ คนโง่ ในบ้านเฮาว่าคนง่าว คนสะลึมสะลือ หมู่เนี้ยก็เหมือนกับต๋ายตึงเป๋น ไปหาใผใผตี้ไหน เหมือนกับบ่มีคู่บ่มีคน บ่มีคนตั๊กคนต่อ คนง่าวนี่ เพราะฉะนั้นจะต้องปรับปรุงตั๋วเก่าหื้อตันคน หื้อฉลาดเฉลียว หื้อจ้วยก๋านจ้วยงาน คนผีบ้ากวาก๋งหมู่นี้เป๋นต้น มันเขาหมดความหวังแล้ว เหมือนกับต้นไม้อะ มันจะเหี่ยวลงไปลงไป เขาก็บ่ใส่ปุ๋ยบ่หดน้ำละ อันนี้ก็เหมือนกับอยู่โดดเดี่ยวในโลกนี้คนเดียว ต๋ายทั้งเป๋น ข้อตี้สี่ คนมีหนี้มีสิน เหมือนหอยติดเค็ดอย่างตี้เขาว่า เป๋นหนี้เป๋นสิน ก้อยบ้านก้อยจอง อันนี้ก็ต๋ายตึงเป๋น หันหน้าหันต๋าเขาตึงบุ้ยปากเขาใส่ละ เข้าหาใผตึงบ่ได้ พยายามจะไปหื้อเป๋นหนี้เป๋นสินเปิ้นนักล้ำไป พยายามจะไปขอเปิ้นนักล้ำไป มันเกินล้ำไป มันก็น่ารังเกียจ ต๋ายทั้งเป๋นเหมือนกั๋น แล้วก็ข้อตี้ห้า คนฮับใจ๊ตลอดจาติ เมื่อใดก็เป๋นลูกจ้างเปิ้น ฮับใจ๊เปิ้นตลอดจาติ อันนี้ก็ต๋ายตึงเป๋นเหมือนกั๋น บ่งอกงาม บ่ไพบูลย์ บ่เป๋นตั๋วของตั๋วเองสักเตื้อ ห้าข้อเนี้ย อยู่ในธรรมะในหลักของพระพุทธศาสนานะ ตี้เปิ้นบอกมานี่ เปิ้นบอกหื้อเฮากู้คนว่า ต่อนี้ไปหื้อเฮาพยายามปรับปรุงตั๋วเก่า จะไปหื้อเกิดโรคภัยไข้เจ็บอย่างนัก ห้าข้อตี้ว่าเนี่ย นึ่ง คนมีความตุ๊กข์ สอง คนมีโรคภัยไข้เจ็บ สาม คนโง่เขลา สี่ คนมีหนี้ ห้า คนรับใช้ตลอดชีพ ห้าอย่างนี้ หื้อปรับปรุงตั๋วเก่า นึ่ง จะไปเป๋นคนตุ๊กข์คนยาก หื้อปอใจ๋ ได้เต้าใดก็ปอใจ๋เต้าอั้นนะ จะไปโลภไปอำอย่างนักหนาปาป้าน เฮามีปอกิ๋นปอใจ๊ปออยู่แล้วก็หื้อมีความสุขเหียพ่อง จะไปตุ๊กข์ตลอดจาติ มีแล้วมีแถม ได้แล้วได้แถม เอาแล้วเอาแถม อันนี้มันบ่มีความสุข หื้อมีความสุขความสบายเหียพ่อง ตุ๊กข์ตั๋วเก่ายังบ่ปอ ตุ๊กข์คนอื่นตวยแถม อันนี้หื้อแก้ไขอย่างอี้ สอง มีโรคภัยไข้เจ็บอย่างตี้ว่านี่ก็พยายาม จะไปกิ๋นเหล้านัก จะไปสูบบุหรี่นัก จะไปเซาะหาตางต๋าย ขี่รถก็ขี่จ๊าๆ จะไปขี่ฟั่งขี่ฮีบ จะไปขี่โวย ไอ้อย่างหมู่เนี้ย มันจะบ่เกิดโรคภัยไข้เจ็บ อย่าไปเอี่ยวเมื่อค่ำเมื่อคืน โจ๋รมารหาญผ่ามาโดนบุบโดนตี๋ ก็จะเป๋นอัมพฤกษ์อัมพาตตลอดจีวิต พยายามฮักษาตั๋วเก่า แล้วเฮาจะบ่ได้ต๋ายตึงเป๋น บางคนนี่ไปเอี่ยวเมื่อค่ำเมื่อคืนโดนบุบโดนตี๋ เหมือนกับต๋ายตึงเป๋นนั่นละ บ่มีจื้อมีเสียงอย่างแล้ว แจ้อยู่ในบ้านวันค่ำคืนฮุ่ง เพราะว่าหาโรคภัยไข้เจ็บมาใส่ตั๋ว สาม หื้อฉลาดปราดเปรียวเหียพ่อง หื้อศึกษาเล่าเรียนเหียพ่อง จะไปโง่ไปเขลา จะไปง่าวเกินไป จะไปตกเป๋นเบี้ยล่างของคน หื้อศึกษาเล่าเรียน เอาวิชาความฮู้เข้าใส่สมอง สี่ พยายามหลีกเลี่ยง บ่มีกิ๋นก็อดเอาไว้เหียก่อน บ่ได้ไปกู้หนี้ยืมสินใผ บ่มีรถเครื่องใจ๊ ก็บ่ถ้าซื้อ รถยนต์เปิ้นฮับจ้างตึงบ่เลอะบ่เต๋อ หมู่นี้เป๋นต้น บ่มีนาฬิกา บ่มีวิทยุ บ่มีโทรทัศน์ ก็บ่ถ้าซื้อ บ่ต้องใจ๊อะ อยู่ไปหั้นก่อน ก๋านเป๋นหนี้เปิ้นมันเป๋นตุ๊กข์เป๋นยาก พุทธภาษิต พระพุทธเจ้าเปิ้นว่า อิณาทานัง ทุกขัง โลเก ก๋านเป๋นหนี้นั้นมันเป๋นตุ๊กข์ในโลก เตื้อนั่งใค่หัวกิ๋นเหล้าตวยกั๋น ตบแข้งตบขา เจ้าหนี้มาปะเข้าใส่ หน้าเปิดเย้าเย้า เนี่ยมันต๋ายตึงเป๋นเลย บ่มีความสุข พยายามจะไปยืมของใผ จะไปกู้ไปยืมของใผ มันบ่มีความจ๋ำเป๋น ถ้าเกิดเจ็บเกิดป่วยนี่ เอาจีวิตไว้นี่ก็ไปแถมอย่าง ถ้าบ่มีตี้อุ่นใจ๋ก็บ่ถ้ายืม ต๋ายป่อยมันต๋ายจ้างมัน แล้วเฮาอย่าได้บ่เป๋นตุ๊กข์เป๋นยาก เจ้าหนี้กู้คนนะ มันตึงเก็บบ่ได้ บางทีเผลอไปเผลอไปก็เป๋นหนี้หาบ่ได้ใจ๊ตะฮอดบ่าเดี่ยว เขาตึงอู้กู้คนนะ บ่ว่าใผสักคนนะ ตุ๊ลุงแถมคนนะ ใผมายืมแล้วบ่ใจ๊นะ เนี่ยต๋าย ต๋ายตังเป๋นเลย แล้วคนรับใจ๊เปิ้นตลอดชาติ พยายามปรับปรุงตั๋วเก่าหื้อได้ดิบได้ดีพ่อง ห้าข้อเนี้ย ใผจ๋ำได้ก็ตอบตุ๊ลุงมาเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งแล้ว อนุญาตหื้อปี้น้องตังหลาย ตอบปัญหาตุ๊ลุงมา ตอบกำถามตุ๊ลุงมา เมื่อตะวานี้ปี้น้องบ้านป่าหมาก บ้านต้นเฮือด มาใจ๋ขำวัดขำวา ขอขอบคุณขออนุโมทนาเน่อ เป๋นห่วงใค่หัน พอหันแล้วก็ตกอกตกใจ๋ แต่ก่อนตุ้ย บ่าเดี่ยวนี้ผอมไปแล้ว ตั๋วผอม ใจ๋ยังบ่ผอมเต๊อะเน่อ แม่ออก ตังบ้านป่าหมาก ตังบ้านต้นเฮือด อำเภอหางดงนะ ใจ๋ยังบ่ผอมเต๊อะ ใจ๋ยังตุ้ยอยู่ เกิน 100 ปู้นละ 150 ปู้นละ ยินดียินบานกับ แล้วแถมวันนึ่ง ไปปะแม่ออกปู๊น บ้านต้งต้อมปู๊น บ้านป่าลานต้งต้อมปู๊น ปะตี้พระบาทสี่ฮอย โยมตี้ถามตุ๊ลุงมา ตุ๊ลุงลืมถามครูบาวัดพระบาทสี่ฮอยไปเหีย ว่าหนองสี่แจ้งแฮ้งสามตั๋ว มีแม่ออกคนตอบมาว่าหนองสี่แจ้งก็คือวัด สี่จ๋ำแปง แฮ้งสี่ตั๋วก็คือพระพุทธพระธรรมพระสงฆ์ แล้วก็คนแต่งงาน แต่งงานกับกั๋น แม่ญิงแต่งงาน ป้อจายมีลูก ก็คือตุ๊เจ้า ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง ไหว้สา ม่วนแต๊ ตุ๊ลุงเจ้า อัน ถ้าหนูจะบริจาคไก่หื้อตุ๊ลุง ตุ๊ลุง บ้านไปเยี่ยม บ่เจอตุ๊ลุงเจ้า เออ อันอย่างอี้จะอู้ฟังนะ เจ้า ไปถามหมอละ ลูกหลานก็จะหื้อ เจ้า เจ้า เปิ้นว่าถ้าเป๋นอายุ 40 50 นี่เปลี่ยนได้ แล้วก็ตุ๊ลุงนี่มันเป๋นเมื่ออายุ 62 มาเผียบดีนี่ 72 ก็ 10 ปี๋แล้ว ถ้า 60 ปี๋นี่เปิ้นบ่กล้าผ่า เปิ้นบ่กล้าเปลี่ยน เจ้า เจ้า เพราะว่ามันบ่มีก๋ำลังละ เจ้า เจ้า อันนี้แต่ว่าหนูไปบริจาคโลงศพแล้วไปทำบุญแล้วหนูก็เห็นตุ๊ลุง เออ ฟังรายการตุ๊ลุงกู้วันนะเจ้า เออ ดีอะ ว่าตุ๊ลุงเหมือนป้อหนู หนูก็เห็นตัวจริงตุ๊ลุงแล้วพอดี ไปเปิ้นบอกว่าตุ๊ลุงไปโรงพยาบาลเนาะ เออ แล้วก็สายแล้วหนูก็เลย เออ คิดว่าหนูก็ตั๋วคนเดียวแล้วป้อแม่ก็บ่มีแล้ว เออ หนูอยากจะบริจาคสาย เออ เนาะ เออ เปิ้นว่าถ้า 60 ขึ้นไป อัตราเสี่ยงมันนัก อัตราเสี่ยงนี่เข้าใจ๋เนาะ เจ้า เจ้า เข้าใจ๋ เสี่ยง ตุ๊ลุงว่าหนูขอตุ๊ลุงอายุยาวเนาะ อยู่ก้ำจุศาสนาไปตลอดเนาะ เออ ยินดีเนอะ เป๋น ไหว้สาเนาะตุ๊ลุงเจ้า เออ เหมือนกับป้อเนาะ เออ เหมือนป้อหนู เออ เหมือนป้อ เหมือนป้อหนูยังบ่เสีย เหมือนกับฟังตุ๊ลุงเนาะ เออ อยู่ตี้ไหนฮะ อย่างรบกวนตุ๊ลุงนะเจ้า ไหว้สานะเจ้า อยู่ตี้ไหน เออ ยินดีเน่อ ลุกเน่อ เมื่อเดี๋ยวนี้นะ จะ 7 โมงแล้ว ใผอยู่ตี้นอนลุกเน่อ วันเสาร์ก็จ้างเต๊อะ ลุกเจ๊านี่มันได้เปรียบนะ ลุกเจ๊าได้กิ๋นยอดตังผักตังป๋าย ลุกขวายได้กิ๋นผักตังเก๊า ครบแข็ง เออ ใผอยู่คุดคู้คุดคู้อยู่ลุกเน่อ เออ ยินดีเน่อ แม่ออกโทรศัพท์มา ได้ยินเสียงตุ๊ลุงเหมือนกับป้อสั่งสอน เออ ดีละ ได้ลูกสองคนละ ลูกศิษย์ลูกหา เออ ม่วนอกม่วนใจ๋เน่อ อ้าว ฮัลโหล นมัสการเจ้า เออ อันจะว่าใดดีหา ว่าใดเต๊อะ ว่าอย่ามาก็ว่าเต๊อะ เหมือนกับ ตอบปัญหาตุ๊ลุงเจ้า ฮะ จะตอบปัญหาตุ๊ลุงนะเจ้า ตอบปัญหาตุ๊ลุงตะเกีย เจ้า สี่ข้อตะเกีย ห้าข้อตะเกีย แต่มันได้บางข้อบ่ได้ เออ ใจ๋ไม่คล่องเมื่อวันนี้นะ คนตี้ต๋ายทั้งเป๋น เจ้า นึ่ง เป๋นคน มีความทุกข์เจ้า มีความตุ๊กข์เนาะ เจ้า มีอะหยังก็ตุ๊กข์อยู่ตลอดเวลา สอง เป๋นโรค เป๋น มีโรคภัยไข้เจ็บ สาม อันข้อสามนี่บ่ใค่ได้ คนโง่ก็ครับ คนบ่หลวกเนี่ยกะ เจ้า คนบ่หลวกเนี่ย ต๋ายทั้งเป๋น สี่ คนเป๋นหนี้เป๋นสินเปิ้นเจ้า มีหนี้มีสินเปิ้นเนาะ เจ้า เออ ต๋ายทั้งเป๋น ห้า คนรับใจ๊เจ้า เออ คนรับใจ๊ตลอดชีวิตเนาะ เจ้า บ่ได้ เออ เออ เก่ง เก่งเนาะ คือฮู้ตั๋วอะเนาะ เจ้า เออ ยินดีหา เจ้า บ้านหยังอะ ฮะ บ้านหยัง โอ้ย ลูกหลานตุ๊ลุงนะเจ้า ฮะ ลูกหลานตุ๊ลุงนะ ใค่ม่วนใจ๋เลย บ่ใค่โทรมาหาเจ้า เออ ม่วนใจ๋อะ ใค่ม่วนด้วยเลย อ๋อ เออ มีตุ๊กข์ระวังเน่อ ต๋ายตึงเป๋นเน่อ ใช่ค่ะ ต๋ายตึงเป๋นเจ้า เออ ตุ๊กข์หัวเนาะ เออ เออ ใจ๋เขาจะผลแล้วเจ้า ฮะ บ่รบกวนแล้วเจ้า เจ้า ยินดี บ่รบกวนก็ยินดีละ เก่งแล้วเน่อ คนมีความตุ๊กข์ คนมีโรคภัยไข้เจ็บ คนโง่เขลา คนมีหนี้ คนรับใช้ตลอดชีพ เป๋นคนต๋ายตึงเป๋น ฮัลโหล ฮัลโหล นมัสการครับตุ๊ลุง เออ เออ ได้ข่าวว่าอันตำบลดอนแก้วของตุ๊ลุงนี่ มีก๋านบวชหื้อพระร้อนๆ ได้ก่อครับ เออ ตี้วัดดอนแก้วเน่อ อ๋อ ครับ เปิ้นบวชจะได้หาครับ ต้องมีเตียงมาอย่างพร้อมหาหลวง เออ ลองไปติดต่อเปิ้นกวยเรา เปิ้นเอาใบมาหื้อตุ๊ลุงนะ อ๋อ เออ ครับผม เออ เอาไป มีลูกอะ ครับผม เออ ไปบวชตุ๊เจ้าก็ได้ บวชเณรก็ได้ อ๋อ เออ เออ ตั้งแต่วันตี้เท่าใดไปผมครับ นั่นนะ มันเอาใบมาหื้อตุ๊ลุง ตุ๊ลุงลืมเอามาห้องส่ง วันพูกเดี๋ยวอู้ฟัง ครับผม เนอะ ครับ เนอะ ผม ครับ ครับ เนี่ย เดือนมีนาไปหาเมษาเนี่ย อ๋อ ครับผม ครับผม โวย โวยเนี่ย ก็มาอั้นก่อนหลังปี๋ใหม่อย่างหมู่เนี่ย อ๋อ ครับผม ครับผม เดี๋ยวจะได้ผมจะรอตุ๊ลุงฟังประกาศของกำนันลุงเนาะ เออ เออ ถ้าใค่ฮู้ก็ไปติดต่อตี้วัดดอนแก้วก็ได้ ครับผม ครับผม ฮู้ตี้ก่อดอนแก้ว ดอนแก้วอะไรครับ มันหน้ากองพันสตางค์อะ เข้าไปทาง อ๋อ เข้าไปทางวันออกอะนะ ครับผม ครับผม เออ ไปแถมสักเกิ่งกิโลป๋ายเนี่ย ครับผม ครับผม เออ เออ อ๋อ จะได้พูดตุ๊ลุงประกาศทางกำนันลุงเนาะ ครับ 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 ครับผม นมัสการครับ เจริญพร เออ ดีเน่อ ดี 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 คือจ๋ำไว้เน่อ จะไปเป๋นคนมีความตุ๊กข์นะ หื้อปอใจ๋ในสิ่งตี้ตั๋วมีอยู่ จะมีความสุขนะ แต่ก่อนเฮามีสักอย่าง บ่าเดี่ยวเฮามีแล้วก็หื้อปอใจ๋พ่องกะ ฮัลโหล ฮัลโหล เออ กราบนมัสการนะลุง เออ วันนี้มีสตินักๆ วันนี้นะ อ้าว เป๋นพุ่มเป๋นพวงแต๊ เออ เจ้า เข้าใจ๋ก่อ ฮะ เข้าใจ๋ดีก่อ โอ้ ตี้ข้าจะว่านะกะลุง เออ เออ น้องพรนะกะ ฮะ ตี้ไปไหว้แต่ว่า อ๋อ ตี้ไปไหว้แต่วานะกะ เจ้า ประมาณเนาะ เจ้า อัน ห้องตุ๊ลุงจะไปอู้น้อยใจ๋กะ ฮะ ตุ๊ลุงจะไปอู้น้อยใจ๋ มีก๋ำลัง โอ้ อุปมา เปรียบเทียบบ่ได้ เปรียบเทียบกะ เออ เปรียบเทียบบ่ได้ มีก๋ำลังใจ๋ เออ เออ ตุ๊ลุงนะเจ้า เออ เออ เจ้า แต่ก่อนมันอันโลก โอ้ ไปตางใดก็มีคนเอิ้นเซา มันเกี่ยวกั๋นกับอ้วนกับผอมจ้ะ เออ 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 เอาคนว่านะเนาะ ตุ๊ลุงยังมีพรสวรรค์นักจ้ะ เออ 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 กำใดตึงบ่ดีเต็มสักอย่างอะจ้ะ มาหันแล้วก็ตกใจ๋ ก็บ่ตกใจ๋อะ แต่ว่า บ่ตกใจ๋จ้ะ เออ บ่ตกใจ๋ ตึงไม่ชอบแล้วหรอ โอ้ เดี๋ยวว่าหมดหวังแล้ว เอ๊ะ จ้ะ เออ บ่ถามหยังก้า วันนี้บ่ถามแล้ว อิ่มอกอิ่มใจ๋เจ้า อิ่มอกอิ่มใจ๋เน่อ เจ้า ยินดีเน่อ เจ้า ขอหายวันหายคืนเน่อ เออ บุญฮักษา เจ้า เออ ยินดีเน่อ เป๋นห่วงเป๋นหาม โอ้ ม่วนอกม่วนใจ๋เน่อ ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุงเจ้า เออ มาถามวันนี้น้องถามก็แล้วกั๋น น้องถาม น้องถาม น้องอาร์ม น้องพิมพ์ น้องบิว น้องป๊อป เออ ถนนอะหยังคนบ่เดิน รถก็บ่เดิน เออ ถนนอะหยังคนบ่เดิน รถบ่เดินเนาะ คนก็บ่เตียว รถก็บ่เตียว เจ้า ถนนอะหยัง เจ้า เออ เออ กั๋นเดียวเนาะ เจ้า น้องอาร์ม น้องพิมพ์ น้องบิว น้องป๊อป ตอบเน่อ ถนนอะหยัง รถก็บ่เตียว คนก็บ่เตียว ถนนอะหยัง ใผตอบได้ตอบมาเน่อ เออ ถ้าใผบ่ตอบมา ตุ๊ลุงจะถามว่า นอนน้ำลายไม่ไหล อยู่นิ่งเหมือนตาย อย่าเข้าใกล้หากเจอ นอนน้ำลายไม่ไหล อยู่นิ่งเหมือนตาย อย่าไปเข้ามันใกล้ ถ้าหากปะมันจะไปใกล้มัน อะหยังอ้อ เวลามันนอนน้ำลายบ่ไหล อยู่นิ่งเหมือนมันต๋ายแล้ว แล้วอย่าไปเข้าใกล้เน่อ อะหยังอ้อ เข้าใกล้ก็เสร็จมันน่ะ โอ้ ดักปิ้ง มาจากเมืองแขก ตีไม่แตกฟันไม่เข้า อะหยังอ้อ มาจากเมืองแขก ตีไม่แตกฟันไม่เข้า อะหยังอ้อ ดักปิ้งหมด เอาเฮ้ย ขี้มูกโป่ง แก้ผ้าทงเทง ไม่ชัดเกรงไฟดับ ไม่เช็ดเกรงไฟดับ บ่ได้สักข้อเลย ขี้มูกโป่ง แก้ผ้าทงเทง ไม่เช็ดเกรงไฟดับ ฮัลโหล นมัสการเจ้า ตอบข้อใด ข้อตอบข้อตี้เป๋นแขกนะเจ้า เออ มันคือเงาอะเจ้า เออ เงาคนนั้นนี่นะ เจ้า เออ ถูกต้องแล้วครับ ถูกอันนั้น เออ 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 กราบนมัสการเจ้า เออ น่ากะง่อมก็ลูก 121058 ใผตอบได้ตอบมาเน่อ นอนน้ำลายไม่ไหล อยู่นิ่งเหมือนตาย เข้าไปใกล้หากเจอ มาเวลานอนน้ำลายมันก็บ่ไหล อยู่หั้นน่ะ เหมือนกับต๋ายอะ เข้าไปใกล้เจอละ อะหยังอ้อ ฮัลโหล ครับ โอ้ น้องอาม ครับ ตอบ ตอบครับ ตอบปี้ ปี้มันก็ครับ เออ จะเข้ ครับ แล้วตอบปี้นั่นเนาะ ปี้พิสมัยอะ ตอบได้ก่อ ถนนอะหยัง คนก็บ่เตียว รถก็บ่เตียวอะ ฮะ ถนนอะหยัง ถนนปิดครับ ฮะ ปิดถนนก็เตียวบ่ได้ รถก็บ่เตียว คนก็บ่เตียวอะ ครับ เออ มาถนนเปิ้นปิดกะ ครับ เออ ง่ายลงไปลูก เออ ถนนยังว่า ฮะ กึ๊ดบ่ออก ถนนจังการกะ แม่น แม่นหมู่ ครับ เออ ยินดีนะลุงนะ ครับ ครับ สวัสดีครับ จะเข้แม่นละ นอนน้ำลายบ่ไหล นอนนิ่งเหมือนต๋าย เข้าไปใกล้โดนละ เจอละ เออ มาจากเมืองแขก ตีก็ไม่แตก ฟันก็ไม่เข้า คือเงาคน เออ ขี้มูกโป่ง แก้ผ้าตรงเตง ไม่เช็ดเกรงก็ไฟจะดับ ไม่เช็ด เกร็งไฟจะดับ ขี้มูกโป่งแก้ผ้าตรงเตง บ่เจ็ด กั๋นเดียวไฟจะดับอะ ต้องเจ็ดมันเหียก่อน อะหยังอ้อ ขี้มูกโป่งแก้ผ้าตรงเตง ถ้าบ่เจ็ด กั๋นเดียวไฟดับอะ 121 053 058 ใจ้ 053 ฮัลโหล ตุ๊ลุงเจ้า เออ หุงข้าวไปเลยเนาะ ฮะ หุงข้าว เออ หม้อหุงข้าว เจ้า โอ้ ถูกต้องแล้วเนอะ เจ้า เก่งตึงวันแต๊ ขอบคุณค่ะ เก่งปะหยังโล หม้อหุงข้าวขี้มูกโป่ง มันเดือดบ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 ดอะ แก้ผ้าตรงเตงก็คือ หม้อน่ะมันบ่นุ่งผ้า แล้วก็ถ้ามันปวกมันนักล้ำไป กั๋นเดียวไฟดับละ หม้อหุงข้าว แล้วใผจะอู้หยังกับตุ๊ลุงอู้มาเน่อ พระอะไร อ้าว ไหว้สา นมัสก๋านตุ๊ลุงรอบสองเน่อ รอบสอง เออ ถามตุ๊ลุงว่า เวลาตุ๊วัดจุรินทร์สวดเจ้ากระดาขันข้าวตอก แล้วมาเถิงตุ๊ลุงนี่ต่อได้ก่อเจ้า ว่าหยัง ดาขันข้าวตอกดอกไม้เนี่ย เออ ปุกสั่นอย่างดี แล้วก็เอาวิทยุบางอะเจ้า ตี้สวดตุ๊วัดจุรินทร์ลูกวิษณุอะเจ้า เออ กำเดียวก่อนเน่อ เจ้า ถ้าเปิ้นสูตรมนต์ เจ้า เอาดาขันข้าวตอก เจ้า แล้วเอาวิทยุวางขันข้าวตอก วิทยุวางสาดเจ้า วางสาด ตู่จัดใหม่อย่างดีเจ้า เออ แล้วก็เกณฑ์โยงขันนะเจ้า เออ เออ แล้วก็สวดตุ๊วัดจุรินทร์นะเจ้า เออ โอ้ เจ้า โอ้ เยี่ยมยอดเลย ถ้ามาต่อตุ๊ลุงนี่ขันอันเดิมนี่ได้ก่อ ฮะ ขันอันเดิมนี่ได้ก่อ ขันอันเดียว เจ้า ขันตี้ของตุ๊วัดจุรินทร์น่ะ เออ มาต่อตุ๊ลุงได้ก่อ เอาไว้ต่อ อ๋อ ตุ๊ลุงนี่ได้ก่อ ได้ก่ะ อ๋อ โอ้ย เป๋น เป๋นขี้ขลาดกะ โอ้ บ่ใจ้ใหญ่ เยี่ยมยอดเลย เจ้า เป๋นความกึ๊ดตี้ถูกต้องเลย เจ้า ไปเป๋นก๋านมันนี่หยัง เจ้า มันบ่ใจ้ของกิ๋นเนาะ เจ้า ก็ของกิ๋นนี่บ่ได้นะ บ่เอาเนาะ เจ้า เฮ้ย กิ๋นขี้ซากนะ เจ้า ดอกนี่เอาก่ะ สวดตุ๊วัดจุรินทร์นะก่ะเจ้า เออ เจ้า สวดไปเปิ้นเต๊อะ เจ้า โอ้ ดี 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 เป๋นความกึ๊ดตี้เยี่ยมยอดเลย เจ้า โอ้ บ่มีใผ บ่มีใผ มีคนเดียว เดี๋ยวก่อนนะตุ๊ลุง ปิดวิทยุก่อนเนาะ ฮะ ปิดวิทยุก่อนเนาะ ปิดนี่หยัง ดังบ่ม่วนอะ เออ อ๋อ ดังบ่ม่วน ลุง เจ้า นี่สวดแล้วสบายใจ๋เจ้า โอ้ ดีก่ะ เจ้า โอ้ ได้ไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ เจ้า สะหายากละ เจ้า ไปดูท่านวิษณุเปิ้นมาแล้วเหรอ เปิ้นไปเมืองอินเดีย อันกะ เจ้า เปิ้นอู้เรื่องไปอินเดีย เมืองอินเดีย โอ้ ดี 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 เจ้า ดี บุญวาสนาเปิ้นนักเนาะ เออ เฮา ไป เฮาบ่ได้ไปเนาะ เอาศรัทธาไปเองก็ เปิ้นอู้เฮาฟังเนาะ อ๋อ สวดไปเปิ้นนี่ก็ได้มีบุญด้วยกั๋นเนาะ โอ้ มีบุญ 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 เฮาบ่ได้แจ้งได้ด่าใผลูก เจ้า ไหว้พระเจ้า พระธรรม พระสงฆ์ เจ้า ไหว้เตบุตรเตวดา เจ้า นี่ก่ะ ก็เปิดมาอยู่แล้ว เปิ้นสวดอย่างตุ๊ลุงแน่นอนนะก่ะ เออ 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 นั่นน่ะก่ะ เปิ้นสวดวัด โอ้ เออ วัดตี้เปิ้นสร้างใหม่เนี่ย เออ วัดกวงไม่กวงกั๋นเนี่ย เออ วัดอะหยัง ยางกวง ยางกวงอะ เออ ยางกวง เจ้า เออ แล้วก็ โอ้ เปิดไว้นะเจ้า โอ้ มีคนเดียวในโลกเลยนะ เจ้า เออ กึ๊ดดี กึ๊ดถูกต้องละ เจ้า แล้วก็ต๋ามเตียนไปด้วยลุง โอ้ ต๋ามจุดเตียน เจ้า ระวังเน่อเตียนนะ เจ้า เออ อันนี้เฝ้าตลอดเหรอ เออ ได้เฝ้าตลอดอะ เจ้า ก็เดี๋ยวนมัสก๋านตุ๊ลุง จะนึ่งข้าวกั๋นเน่อ เออ เออ เจ้า ไปต๋ำราสามวัดตุ๊ลุง ฮะ ไปต๋ำราสามวัด นั่นกะ วัดพระบาทสีฮอย แล้วมาแว่ตี้อัน วัดอย่างนั้นหนองก๋ายเนี่ย เออ เออ ตี้เปิ้นหาปัญหาเนี่ย เออ เออ มาตีทองแล้วไม่มีปัญหา โอ้ นั่นกะ แล้วจากนั้นมาวัดตุ๊ลุงแหม โอ้ สามวัดก่อน ไปไหนตึงสามวัด สามวัด เออ กู้ครั้งเลยเจ้า ได้ 17 คน ตึงคนขับรถอะ เออ รถอัน รถสี่ล้อเปิ้นมีแคบเจ้า เออ ตุ๊ลุงเพชร เจ้า เออ เจ้า เออ ดีแต๊ๆ พวกจาวอีสานตี้มาอยู่บ้านจัดสรรเนี่ย เออ เออ ไม่มีขับรถเก่งขนาดแหละ โอ้ ตรงนี้ไปไหนไกลจะเอาเปิ้นเนี่ย เออ เออ ดีอะ ดีอะ เจ้า ดีอะ กำลังติดต่อเป๋นครั้งแรกอะเจ้า เออ เปิ้นอู้จริงเนาะ มีคนเนี้ย เออ ไม่ใช่เหมือนคนบางคนตี้อู้บ่จริงอะเจ้า เออ เออ เฮ้ย เออ เออ เจ้า เออ นี่นะเจ้า บุญฮักษาเน่อ เออ บุญฮักษา เจริญพร เจริญพร อ้าว หม้อหุงข้าวต้องแล้ว เออ หั้น ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ จะถาม จะอันหื้อตุ๊ลุงอธิบายกำว่างัวลืมตี๋นได้เจ้า อะ งัวลืมตี๋น เจ้า น้องพิมพ์กา เจ้า เออ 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 ยินดีเน่อ โอ้ น้องพิมพ์นี่เก่งตึงวันตึงวัน หื้อตุ๊ลุงอธิบายกำว่างัวลืมตี๋นหื้อฟัง คนตี้เกยตุ๊กข์เกยยากมาก่อน คนเกยตี้เปิ้งปะอาศัยเปิ้งมาก่อน แล้วก็เมื่อลูนมาได้ดิบได้ดี เอาง่ายๆ ว่าอี้เนาะ มีคนใดคนนึ่งมาอยู่กับตุ๊ลุง ได้ศึกษาเล่าเรียนจ๋นปอมีความฮู้ สิกออกไปก็จ้าง เป๋นตุ๊เจ้าไปแล้วก็จ้าง มีจื้อมีเสียงแล้ว เมื่อลูนมาลืมวัดลืมวา ลืมตี้เฮาได้ความฮู้ บ่ใค่ปิ๊กมาหาครูบาอาจ๋ารย์ ป้อแม่เลี้ยงมาตั้งแต่หัวเต้าหัวไม้มือ พอใหญ่หน้ากล้าบานได้ดิบได้ดีมาลืมป้อลืมแม่ เอาตังหลังเป๋นหย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน ครูบาอาจ๋ารย์ตี้สั่งสอนมา ลืมครูบาอาจ๋ารย์ ได้ดิบได้ดีได้กิ๋นได้อยู่มาก็เพราะเปิ้น แล้วก็ลืมปะตกปะเสี้ยง ลืมเปิ้นปะตกปะเสี้ยง เฮาได้อยู่ได้กิ๋นมาเพราะใผ บ่ฮู้จักบุญคุณของป้อของแม่ของครูบาอาจ๋ารย์ อยู่กับป้อเลี้ยงจ๋นได้ดิบได้ดีมา ลืมป้อเลี้ยงเก่าไปเอาใหม่ หมู่เนี้ยเรียกว่างัวลืมตี๋น ตี๋นนี่เฮาใจ๊มันมาตั้งเมื่อเฮาฝึกหัดใหม่ๆ ละ เตียวจะล่องจะล่องจะล่อง แล้วก็ลืมตี๋นตั๋วเก่า ว่าเฮาได้เตียวเพราะใผ เฮาได้อยู่เพราะใผ เฮาได้กิ๋นเพราะใผ เฮาเป๋นคู่เป๋นคนมาเพราะใผ บ่ตกคันได บ่ตกน้ำบ่อ บ่ตกน้ำต๋ายเพราะใผ แข้งดีขาดีอยู่ต่อฮอดบ่าเดี่ยวเพราะใผ เพราะป้อเพราะแม่เพราะปี้เลี้ยง คอยดูแลบ่หื้อเฮาได้ตุ๊กข์ได้ยาก บ่ได้ตกคันได บ่ได้ตกน้ำบ่อ บ่ได้ตกน้ำต๋าย ก็เพราะว่ามีคนคอยดูแลเฮา แต่ว่าเฮาลืมเขาเหียหมด นึกว่าเฮาได้ดิบได้ดีคนเดียว มีหลายคนตุ๊ลุงเกยได้ยิน ข้านี่บ่ได้อาศัยใผ อาศัยความฮู้ของข้า อาศัยสมองของข้า ป้อแม่ก็บ่ได้แนะนำข้า หมู่เนี้ย งัวลืมตี๋น ลืมปะตกปะเสี้ยง แต่ก่อนนี่ไปแถมอย่าง บ่าเดี่ยวนี่ไปแถมอย่าง กำบ่าเก่าเปิ้นว่าอย่างอี้ ได้เตียวก็เพราะตี๋น แต่ไปลืมตี๋นไปเหีย ไปมุ่งหวังอย่างอื่นอย่างไก๋ หื้อจ๋ำไว้เน่อ น้องพิมพ์เน่อ ฮัลโหล ฮัลโหล เออ อันเนี้ยคืองัวลืมตี๋น ลืมวัดลืมวา ได้ดิบได้ดีจากวัดจากวามา ฮัลโหล ครับ นมัสการครับ เออ ครับ เออ เออ ผมเป็นพระบวชใหม่ครับเนาะ ฮะ พอดีผมเป็นพระบวชใหม่ที่ฟังรายการตุ๊ลุงอะครับ บ่าเดี่ยวนี้นะ ครับผม เออ อันเปิ้นไปสวดมนต์เปิ้นว่าขันธ์ทั้งห้าเป็นของหนักเน่อเนี่ย มันหนักอย่างใดอะครับผม ขันธ์ห้า มีในสวดมนต์นะครับ เปิ้นว่าขันธ์ทั้งห้าเป็นของหนักเน่ออะครับ เออ สวดมนต์ของสวดมนต์อะครับ หื้อตุ๊ลุงตอบเนาะ ครับ ครับผม ผมฟังทางวิทยุนะครับ ครับ ยินดีนะครับ ครับ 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 กั๋นเดี๋ยวก็ขออู้เรื่องงัวลืมตี๋นนี่ก่อน มีจ๋ำนวนมากทีเดียว เรียกว่าคนอกตัญญู ฮัลโหล ฮัลโหล เจ้า ไหว้สาเจ้า เออ ได้ยินละ ฮัลโหล เจ้า ตุ๊อุ๊ย เจ้า อ๋อ ก๋ำลังจัดรายการนะเจ้า เออ น้องอยู่บนรถทัวร์เจ้า ตุ๊อุ๊ยจะไปสุโขทัย เออ เดินทางโดยปลอดภัยนะลูกเน่อ เจ้า สาธุ เออ เออ มารายงานตั๋วบ่ดายเจ้า เออ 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 โอ้ ไปสุโขทัยปู๊น เจ้า เปิ้นไปงานศพอะตุ๊อุ๊ย เออ โอ้ อยู่ไก๋แต๊ เจ้า นั่งรถทัวร์ไปคนเดียวอะเจ้า โอ้ ไปคนเดียว ไปมาปลอดภัยเน่อลูกเน่อ เจ้า เออ นมัสการนะเจ้า เออ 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 เป๋นห่วง กั๋วตุ๊อุ๊ยถามหา ขันธ์ห้ามันหนัก ขันธ์ห้าคืออะไร เอา บ่ทันได้ตอบสักกำเน่อ ฮัลโหล กราบนมัสการเจ้าตุ๊ลุง เจ้า ตุ๊ลุงเจ้า เจ้าใค่ถามว่าตี้เฮาตานหื้อข้าวหื้อญาติเฮาเนี่ยเจ้า เออ เจ้า อันเป๋นขัน ทำเป๋นขันนี่ เป๋นขันแบบเนี้ย แล้วก็เป๋นแป๋งสดหลายๆ สดเนี่ยรวมกั๋นเนี่ยเจ้า ว่าใหญ่ก็ลืมไปละ เฮาไปตานหื้อข้าวหื้อญาติเนี่ยเจ้า เออ เออ เจ้า อันถวายเป๋นหม้อใหญ่ๆ ไปเลยอะเจ้า เออ เออ แล้วหลายๆ คนนี่นะเจ้า ถ้าทำเป๋นสวยๆ เอาใส่ลาดตานนี่เปิ้นจะได้ฮับก่อเจ้า โอ้ อย่างอั้นน่ะ ดี ดีมากทีเดียว นะเจ้า เออ ทุกคนก็ว่าต้องทำเป๋นขัน โอ้ กู้คนเนี่ยเจ้า มันจะ ถ้าเอารวมกั๋นนี่บ่เป๋นหยังมั้งอะเจ้า บ่เป๋นหยัง ทำดีก่ะ ทำดี ตุ๊เจ้าเปิ้นตึงบอก เตื้อคน เตื้อคน เตื้อคนโน่ อ๋อ เมื่อเฮาเป๋นคนกิ๋นตวยกั๋นนะ เปิ้นเป๋น หยาดน้ำตี้เดียวมันก็ได้ เออ หยาดน้ำตี้เดียว เอาหม้อเดียวปอละ มันประหยัดเวลา ถ้าตานหื้อเตวดาหื้อละแยกก่อเจ้า เออ เปิ้นตึงว่าคนเดียว ตุ๊เจ้าเปิ้นตึงว่าก่อน อ๋อ เตวดาเหียก่อน แล้วก็ตานมาหาคนต๋าย อ๋อ รวมกั๋นหั้นเนาะ เจ้า ของเจ้า อันแหมอย่าง แล้วเจ้า ถ้าเจ้านี่เป๋นฆราวาสนะ เจ้าสวดเป๋นพระไตรปิฎกอย่างนี้ได้ก่อเจ้า ได้ก่ะ ได้ก่ะ ได้ก่อเจ้า เนี่ย ไปเต๊อะ สวดไปเต๊อะ แล้วอย่างตี้เปิ้นทำวัตรเมื่อเจ๊านี่นะ เจ้าได้ยินนี่เนาะ เจ้าได้ยินในวิทยุเนาะ แล้วเจ้าอันเอามาทำ เจ้าฟังเปิ้นนี่นะเจ้า เออ ตี้เปิ้นทำเนี่ย แล้วเจ้าจะสวดนี่ อี้ มันจะศึกษา โอ้ กำหนังสือว่าตวยเปิ้นไปเต๊อะ ว่า ตวยเปิ้น ตี้ทำวัตรหั้นนะ เออ เออ บ่เป๋นบาปเป๋นกรรมหยังสักอย่าง ได้บุญ เจ้า เออ เจ้าก็ว่านึกว่าบ่ดีอี้หว่า ดีก่ะ เจ้าก็กั๋ว เกยได้ยินตี้เปิ้นอย่างตุ๊ อย่างตี้เปิ้นเอาเปิดวิทยุฟังนี่เนาะ เออ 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 แล้วบ่เป๋นหยังก่อเจ้า เอาว่าตวยเปิ้นไปเต๊อะ สำคัญอยู่ตี้ว่าเวลาเฮาสวดตวยเปิ้นเนี่ยนะ เจ้า ใจ๋จะไปกึ๊ดตังฮ้ายตังขาดเน่อ ใจ๋กึ๊ดหาพระธรรม พระธรรมพระสงฆ์อยู่ตลอดเวลาเต๊อะ เออ นะ อยู่ตี้ใจ๋หั้นนะ เจ้า ถ้าใจ๋เฮากึ๊ดไปตี้อื่น มันใค่แตกใค่ฟุ้งไป อ๋อ เออ ว่า ถ้าสวดพระไตรปิฎกอย่างอี้บ่เป๋นหยัง อ๋อ บ่เป๋นหยัง บ่เป๋นหยัง อ๋อ ไตรปิฎกอย่างอี้ อ๋อ ซ้ำดีก่ะ เจ้า เอาพระไตรปิฎกนะยอดเยี่ยมเลย ว่าจะนึกว่าเป๋นแม่ญิง เออ เป๋นบ่ได้ถือศีลแปดอย่างอี้ สุดท้าย ศีลหยังก็ได้ ศีลหยังก็ได้ ถูกต้องละ ทำถูกละ เจ้า เออ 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 เจ้า เออ เจริญพรเน่อ ขอบคุณมากนะเจ้า เออ บุญฮักษาเน่อ เจ้า เออ พระคุณเจ้าตี้บวชใหม่ว่าขันธ์ห้ามันหนัก ขันธ์ห้า กายกับใจ๋นี้แบ่งออกเป๋นห้ากอง เรียกว่าขันธ์ห้า หนึ่ง รูป สอง เวทนา สาม สัญญา สาม สังขาร วิญญาณ รวมเข้าเป๋นนาม รูปคือเป๋นรูป ขันธ์ห้านี้แบ่งออกเป๋นห้ากอง รูป แล้วก็เวทนา นี่คือความตุ๊กข์ ความสุข ความบ่ตุ๊กข์บ่สุข อันนี้ก็หนักนะ สัญญาคือความจ๋ำ ความบ่จ๋ำ ความจ๋ำนี่ก็เป๋นตุ๊กข์หนัก ขันธ์ห้า กายกับใจ๋แบ่งออกเป๋นห้ากองเนี่ย ขันธ์ห้า รูป รูปร่างเฮาเนี่ย ร่างก๋ายเฮาเนี่ยก็หนัก สะปะสะปืน เวทนา สัญญา สังขาร สังขารคือสิ่งตี้ปัจจัยปรุงแต่งขึ้น ก็เป๋นเรื่องหนัก หนักหมดอะ วิญญาณคือความกึ๊ด ความนึก ความฮู้อะหยังต่างๆ นี่ก็เป๋นวิญญาณ รูป เวทนา สัญญา สังขาร วิญญาณ เวทนา สัญญา สังขาร วิญญาณนี่เป๋นนาม รูปก็คือเป๋นรูป อันนี้มันหนักอยู่แล้ว ตึงวันตึงวันนี้ เจริญพร ไหว้สาตุ๊ลุง เออ เจ้า ตุ๊ลุงอยู่วัดหยังก่อเจ้า โสภณาราม อ๋อ แต่ว่าเจ้าไปตานสังฆทาน ตี้ไหน เจ้า แล้วก็เลยตานตี้ช่วยบำรุงสุขเปื้อ อ๋อ นะเจ้า ตี้ตานโลงศพน่ะ เจ้า เออ วัดเนี้ย วัดตี้ไปทำ อ๋อ โลงศพเนี่ย เปิ้นว่าตุ๊ลุงน่ะเสียดายอะเจ้า เออ เจ้า เจ้าก็ฟังตุ๊ลุงตึงวัน โอ้ เจ้า ดี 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 ม่วนก่อ เจ้า ม่วน เข้าใจ๋ก่อ เจ้า มันได้ความฮู้นี่สบายใจ๋ตั๋วนะเจ้า เออ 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 สบายใจ๋เต๊อะ เจ้า จะพยายามฟังตึงวันเนาะ เจ้า ฟังตึงวันเจ้า เปิ้นต๋ามบ้านใก้เปิ้นฟังก่อ เจ้า เออ แม่ก็ฟังเจ้า เออ แม่ก็ฟัง เจ้า เออ บ้านหยัง แม่นี่เปิ้นสวดชินบัญชรอะหยังเปิ้นได้หมดอะ โอ้ เก่งแต๊ เจ้า โอ้ อายุนักละ แม่ได้ 50 อ๋อ ป๋ายแล้วเจ้า 50 ป๋ายละ เจ้า โอ้ เก่งเน่อ เจ้า ตุ๊เจ้าบางต๋นยังบ่ได้เลย โอ้ แม่นี่จ๋ำหมดอะเจ้า โอ้ แม่นี่จ๋ำหมดเนาะ เจ้า อาสวาหานัง จตุจจัง มัตตาระสัง เนี่ยเนาะ เจ้า โอ้ เก่ง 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 เจ้า หื้อเปิ้นสวดไปตึงวันเน่อ เจ้า เจ้า ใค่กู้เจ๊ากู้ค่ำเต้าใดดีเต้าอั้น เจ้า เปิ้นว่าอั้น ขอโต้ษเน่อ ต๋ายไปบ่ได้ไปตกมนรกว่ะ เออ สวดชินบัญชรนี่นะ เจ้า เออ หื้อเปิ้นสวดไปตึงวันตึงวันเต๊อะ เจ้า บ้านไหนอะ แม่ เจ้า แม่สวดแล้วก็ก่อนหยาดน้ำอะเจ้า เออ ดีละ เจ้า แม่พระธรณีเป๋นสักขีพยาน เจ้า อยู่บ้านไหนอะ อ๋อ อยู่อันบ้านตุ้งลุกนะเจ้า ฮะ บ้านตุ้งลุกสันป่าตองนะเจ้า เอา ตุ้งลุก เจ้า เออ เจ้า ตุ๊ลุงก็เกยมา เทศน์บ้านศพนะเจ้า โอ้ ไปก่ะ เจ้า เขาแล้ว แม่อุ๊ยต๋ายแล้วก็โทรไป ตุ๊ลุงก็บ่สบายอะเจ้า เออ เมื่อยามหนุ่มไปก่ะ โอ้ ไป เจ้า เออ โอ้ ได้ยิน เจ้า ได้ยินเผียปุ้น ตุ๊ลุง ได้ยินเผียปุ้นก่ะ เจ้า ชัดก่อ เจ้า เออ ยินดีเน่อ เจ้า เออ กำเนี่ยถูกต้องละ ไหว้สา ไหว้สาเนี่ย ขันธ์ห้านี่มันหนัก ตึงวันตึงวันเนี่ยเฮาแบกขันธ์ห้าไว้ ตึงวันตึงวันเนี่ยเฮาบ่ฮู้สึกบ่ดาย แล้วบ่มีศาสนาไหนมาสอน มีในตางพระพุทธศาสนานี่เน่อ ตุ๊ปี้ตี้บวชใหม่นี่นะ เพราะฉะนั้นจะเยียะจะใดบ่หื้อมันหนัก บ่หื้อมันหนัก ก็พยายามปฏิบัติธรรม แล้วมันจะบ่หนัก ตึงวันนี้ ตึงวันนี้เฮา ขันธ์ห้านี่ห่อหุ้มเฮาไว้อยู่ มันจึงหนักอกหนักใจ๋ เอาละเน่อ ปี้น้องตังหลาย ฟังตุ๊ลุงมาก็ได้ชั่วโมงละ มันเมินนักไป จะออกวันเนี้ย บางคนก็ใค่ขยาย มันเยียะบ่ได้ละ เพราะว่าก็อายุแก่อายุนักละ เฒ่าละ ขอหื้อกู้คนกู้คนมีความสุขบานหวั่นใจ๋เน่อ จะไปเป๋นคนต๋ายทั้งเป๋นอย่างตี้เล่ามานี้เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง